హాయ్ అండి, వెల్కమ్ టు ఎంఎస్ఆర్ ప్రాపర్టీస్. ఇప్పుడు మీరు చూస్తున్న లేఅవుట్ వచ్చేసి ఎగ్జాక్ట్లీ NH44 ఏదైతే బెంగళూరు హైవేకి జస్ట్ నియర్ బై 300 మీటర్స్ లో వాకబుల్ డిస్టెన్స్ లో ఉన్న లేఅవుట్, ఇళ్ళకు ఆనుకున్న ప్రాజెక్ట్ ఇది. మీరు చూసినట్టు బ్యాక్గ్రౌండ్ లో చూసినట్టయితే ఇళ్ళకు ఆనుకున్న ప్రాజెక్ట్ ఇది వచ్చేసి HMD లేఅవుట్ అండ్ రేరా అప్రూవ్డ్ తో ప్రాజెక్టు. దీంట్లో డెవలప్మెంట్ మనం చూసుకున్నట్టయితే డ్రైనేజీ, వాటర్ కనెక్షన్, CC రోడ్. మీరు ప్రైస్ చూసుకున్నట్టయితే ఈ చుట్టుపక్కల మీరు ఎంక్వైరీ చేసుకున్న తర్వాత వచ్చి కొనండి. కేవలం 26,000 per square యార్డ్. HMD లేఅవుట్, 70% బ్యాంక్ లోన్. థ్యాంక్ యూ.